น้อง สิพามาเฮ็ดเมนูแก้เมื่อยเด้อค่ะเด้อ ตาโดยมาเด้อ แก้เมื่อย แก้แดด แก้ร้อน ถึงจะเป็นเบาหวานแต่ขาดหวานไม่ได้ ถ้าขาดหวานก็คือน็อกคือกัน เฮ็ดหยังอ้าย บ่ทันถึงเวลาเด้ กระทะนั่นคือฟ้าวล้างเอาแท้ ย่านบ่ทันเด้ ใส่บักกอกไปนำ มันฮอดเวลาเลย ตอนนี้ตอนบ่าย เคยล้างแต่ทั้งแลง ว่าแล้วอยากได้กะละมังใหม่อยู่ เป็นหยังคือ เอาสกอตไบรท์นะ จ้ะ สกอตไบรท์หัวมันหนองบ่ บอกตาโดยพุ้น โอ้ย ของตาโดยจนเปลี่ยนสีจากเหลืองเป็นดำแล้ว ทำไมต้องใส่เปลือกมะนาว เบิ่งในอิหยัง แม่น เขาว่าเป็นกลิ่นลับรส อันนี้ปูดอง ดองเองค่ะพี่น้อง ยังแข็งยังอันนี้อยู่เลย แกะบ่ได้ก็ตำไปจั่งซี้แหละ แล้วก็อันนี้อีก เนี่ย หลงปลาแดก อ้าว ตายแล้ว ยกครกเบิดนะ เบิดแล้วเนาะ บอกตั้งแต่ 4 มื้อที่แล้ว โอ้ ตาย ขาดปลาร้าแซ่บเลย มาจังได๋ที่แบบว่ายกครกเบิดแล้วเด้อ ว่า น่ะ อันนี้ใส่บักหุ่งเหิม อู้ ขนาดเฮ็ดคลิปกลางเว็นก็ได้เปิดแฟลชเนาะ อันนี้แหม มันหน้าหนาวตัวจังซี่ล่ะ ของหนาวคือพากันน้ำย่อยอยู่โปกๆๆอยู่ หนาววือๆ โปกอย่ากิน เสร็จแล้ว เออ พี่น้อง สมหุงนำกัน แก้เมื่อยแก้แดด ขอบคุณนะ แล้วก็ผักบุ้งนี่ ผักบุ้งนา ผักบุ้งน้อย เก็บมา เก็บมาข้างทาง อ่ะ ลุย เฮ้ย เพิ่มปูลงไปอีก ตาโดย มาเด้อ กินสมบักหุ่ง มันสินอนเวร กินบ่นี่ ฮะ โอ้ย นอน เราสินอนเวร เรานอนเวร ได้หมอนใหม่ ขากายรถมอเตอร์ไซค์สบายบื้อเลย นอนเวรทุกมื้อ บ่แม่นหยังดอก มันก็บ่าย เกือบบ่าย 2 ตาโดยเคยนอนเวรบ่ แล้วบ้านอยู่ใกล้อนามัย แล้วว่ากินให้ตรงเวลา ก็กินแล้วเด้อ ก็ซั่นนะ สวัสดีค่ะพี่น้อง มา ปลาส้มทอดนะ สวัสดีครับ เอาเจ้าท้องบ่ค่อยดี เจ้าว่า อ้าว แม่น กินข้าวเหนียวหลายก็อืดพี่น้อง คนละยอด 12 คน ถ้าโดยบ่อันนี้ พอดีเลย บ่สั่ว ใส่น้ำจักหน่อยแน่เนาะ มัน บ่สั่ว บ่ดีดอก อุ้ย เอาอยู่ เอานี่ก็ซ้อน คือแต่ก็ซ้อนบิดๆเนาะ อันนี้ก็ของปลอมเด้ นี่ก็ได้ นี่ ตาโดยมาเด้อ กินข้าว เด้อ ก่อน แบบ โอ้ย มันต้องเสีย บ่หลายตัว เออ เอาไว้นี่ละ เอาวางแบบนี้ ขอบคุณครับ ก็บุงหน่อยสุดยอด บอกเลย สิเอาอยู่ เออ อู้ ฮ้อน ผักบุ้งมันยังคาแข้วอยู่ นะ จักเลย เห็นบ่ปากเนาะ ความเงียบคือคำตอบว่า อ่ะ นี่ แก้ฮ้อนพี่น้อง บ่ไหว ฮ้อนอีหลีมื้อนี้ มันจะกระโดดยังจุ่ม เดือนมกรายังส่ำนี่ เดือนกุมภาสิส่ำใด บ่อยากคิดสภาพสงกรานต์พี่น้อง จานใหญ่โพด ก็เตรียมมาเด้ ผักบุ้งกำลังสอๆ กะถืกผลหนึ่งผลสองนี่ เออ อัว ก้างปูดองนะ ไหน นี่นะ ตำกระท่อนเนาะ ตำกระท่อนใส่ปูดองนะ สุดยอดเลย ท้องบ่ดีมันเต็ม มันบ่ได้ไหล มันอืด ขนาดหากว่าท้องอืด กินข้าวเหนียวมื้อเช้า แม่น มันแซ่บ กรดไหลย้อน กินข้าวปุ้นยังสิกินข้าวอันเหนียวอีกอยู่ กินแล้วเนาะ อุ้ย บ้านพวกผม ผู้เฒ่าเพิ่นกินข้าวปุ้นกับข้าวเด้ แล้วแต่เด้อ กินข้าวปุ้นทั้งกินข้าวพร้อมนะ แม่นอยู่ คนแหน่ก็แข็งแรง คนแหน่ก็บ่แข็งแรง มันก็อันนี้เนาะ เจ้าของก็ซอแววล่ะ ผมนี่ยังแข็งแรงอยู่ โรคประจำตัวบ่มี สาธุ ดีมีแฮง อะไรไข่ย้อย เห็นบอกเขาตำทรมานบ่ พอดี เออ เจ้าของตำ อีพ่ออีแม่ ฟ้าปีนแผ่นดินสะเทือน มันเผ็ดมันละแซ่บโลดดีเลยพี่น้อง กินซีดซาดซีดซาด ฮูฮาฮูฮานะ ช่วงวะเลยเหรอ มามีเมื่อย ของ มันจะสิตายตื่นติ มันเผ็ด มันทรมานแสบไส้ เผ็ดจนเมื่อยจ้ะ เออ เดินตะลุยอีกนะ ตะโดย อย่าให้เรานอน เอาตากล้องหยุดพักก่อน สาธิต ทองจันทร์ สาธิต ทองจันทร์ ครับ ต้นฉบับเลย มันเป็นหยัง ได้แบ่งให้เขาตัว ก็อยากได้เต็มๆ เนาะ หาเหอะ ปลาส้มพอดี ปลาส้ม ปลาส้มเจ๊สาว แม่นบ่ ผมบ่รู้จักชื่อลาวคือกัน เพราะว่าเจ๊สาวปลาส้ม ก็สิแม่นล่ะ บ่ฮู้ ไปถามเจ๊หน่อย ขนมโทริยากิ บ่ซั่นก็อ้ายคำหลวง ปลาทูอ้ายคำหลวง กินละหลวง มาเบิ่งสิว่ามันเป็น ไคกว่าคนหลงเดือนหลงปีอยู่ดอกแล้วว่ะ ผักบุ้งแซ่บอีหลี ผักบุ้งอ่อน จั่งซี้ ตาโดยมักคักเลยนี่ ตาผัดลาวมีตำแหน่งนี่คือ บ่ได้เข้าชมรมเลย ไอ้คำหลวง ฮ้นลงข่วงลงข่วงอยู่เนาะ มาเด้อ บ่มาเสียใจ อุ้ย หันหลังใส่เลย ของเราสินอน อยากแต่ว่ามันมีก้างนี่ล่ะ อันที่หลายคนก็สิใส่ช้อน อันนี้กินสองคนกับผัวกันเลย เต็มที่ครับ มือเปิบเลยค่ะ แม่น อุ๊ย หยัง ตกจน อุบาทว์อุบายเด้เนาะ ข้าวเหนียวเบิดจนบ่ฮู้โต เขาก็กินหลาย กำลังเพลินเลย แล้วก็ อุ้ย อ้าย กินบ่ เอาเลยครับ เอาบ่หัว บ่ มาเอาหัวให้กัด ดูดนิ้วนำ ต้องดูดนิ้วล่ะพี่น้อง ใส่มือมันยังแซ่บอีหลี ดองแล้วพอดีเลย ตอนกับปู แซ่บมาก แซ่บหลาย ทิชชู่ ขอบคุณครับ เพื่อนครับ เอ้า เอากระจอกเดี๋ยวงานนึง เอาผักกันจอง หยัง เมื่อสมันนะ ยังอยู่ ในถาดเหลือส่ำนี่ ตู้เย็นยังอยู่ ส่ำนี่แหละค่ะพี่น้อง กินอ่าง เดี๋ยวกะหลังไมค์กะสิขึ้นจนแป้นพู้นแหละ เล็มให้เบิด เดี๋ยวสิแกะกินมันปูนำ ลาไปก่อน มื้ออื่นจะไปทางใดมาทางใด สวัสดีค่ะ สวัสดีครับ มาแน่ดอกลงน้ำ